สวัสดีครับ แนวทางหวยฮานอยของช่องอีสาน 108 1009 กลับมาพบกับเอฟซีแฟนๆ อีกครั้งครับ ก่อนอื่นก็ขอบอกว่าโปรดใช้วิจารณญาณในการรับชมครับ เป็นเพียงแนวทาง บ่สนับสนุนให้เล่นการพนันผิดกฎหมายทุกชนิดครับ มื้อนี้แนวทางหวยฮานอยวันที่ 11 กรกฎาคม 2564 ครับ วันอาทิตย์ มื้อวานนี้สายรูดก็มาพอได้ มาสองหน่วย พิเศษก็เข้าวิ่ง 3 บนครับ แล้ววิ่งรูด 3 ล่างอีกครับ วีไอพีก็มาวิ่งรูด 3 บนครับ ตัวเจาะไปเข้าหน่วยเฉพาะกิจเนาะครับ เป็นหน่วยเสริมครับ แต่ว่าก็มีผู้เล่นอยู่ครับ มา 31 ครับ นี่แหละครับ ผลงานมื้อวานนี้ให้เด่น 3 กับ 8 เนาะครับ แต่ว่าก็มาแต่ 3 ครับ 3 มาเกือบทุกหน่วยครับ ตัวเจาะก็มา 31 เฉพาะกิจเนาะครับ ก็ได้วิ่งรูด 3 เป็นหลักครับ พิเศษกับวีไอพีครับ ฮานอยปกติหลุดเลยครับ บ่เข้าเลย มื้อนี้มาตามต่อครับ วันที่ 11 มื้อนี้ให้เด่น 8 ครับ 8 กับ 7 ครับ วิ่งรูด 8 7 ครับ วิ่งรูด 8 7 ฟันตัวเดียวครับ ฟัน 8 ครับ ฟันตัวเดียว ฟัน 8 8 8 เด้อครับ ระวังเลขเบิ้ลนะครับ มื้อวานนี่บ่เบิ้ล มื้อนี้น่าสิเบิ้ลครับ 88 77 ครับ สองตัวเจาะครับ แนวทางสองตัวเจาะ 83 85 87 89 80 72 73 75 ครับ บัดนี้มาเบิ่งแนวทางสามตัวครับ สามตัวแนวทางก็ 678 537 438 147 389 เน้น 85 75 เด้อครับ มื้อนี้ 85 75 มื้อนี้เน้นหน่วยปกติครับ แล้วแต่ผู้ใดสิมักกันไหนครับ หน่วยปกติครับ ครับ เน้นหน่วยปกตินี่แหละครับ กับวีไอพีครับ ถ้าเบิ่งแล้วก็อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ให้เด้อครับ กดกระดิ่งนำเพื่อเป็นกำลังใจ ขอให้ทุกท่านโชคดีครับ สวัสดีครับ